各位觀眾，大家好，歡迎收看《福氣來好好運動》个單元。𠊎係毛毛老師，今晡日來教大家跳街舞。開始運動以前，𠊎等先來做基本个暖身，頭那向前、向後，好，一、二、三、四、五、六、七、八，右片、左片，一、二、三、四、五、六、七、八，前、右、後、左，一、二、三、四、五、六、七、八，一圈。好，再轉來一圈。肩頭向頂高，放下來。係，一、二、三、四、五、六、七、八，肩頭向後背，向頭前。一、二、三、四、五、六、七、八，向後背第一圈，向頭前第一圈。好，手放到頭前，向後背第一圈，二、三、四，好，向頭前，一、二、三、四，手打開來，放到頭前，送出去，胸口向後背放，向後背扎等。好，手打開來，向後背，胸口向頭前送出去。好，放鬆，放轉來。胸口到前面，前後，前後，二、三、四，右片、左片，腰莫動到腰，固定等，中間向右片，向左片，一、二、三、四，好，頭前、右片、後背、左片，好，一、二、三、四、五、六、七、八，第一圈。好，再轉來一圈。好，身體放下來，向下接，慢慢仔放。你無辦法放下去个話，你就慢慢仔恁樣來，慢慢仔來，慢慢仔放。啊，做得下去个，你就手盡量去摸地泥。好，身體慢慢仔來轉來，俯下來，手放到肩頭。肩頭，右片个肩頭向下接，扎等。好，換左片向下接，扎等。好，俯下來，腳打直，兩腳打，身體向左片扎，扎下來。好，換片。好，慢慢仔䟘起來，手，過腳。好，身體暖身準備好，𠊎等開始來教。第一隻動作做腳，腳个動作，右腳踢出去，踢，二、三，踢三下，好，一、二、三。第四下个時節，向右片煞跳過來，一、二、三，跳過來。腳愛停到頂高，停，右腳停到頂高。跳過去个時節，兩隻腳合到共下，跌下來到地泥項。踢三下，一、二、三，砰。好，左腳踢出去，一、二、三，放過來，六、七、八，一、二、三，斷，一、二、三，斷。聽音樂試一擺，五、六、七、八，二、三，一、二、三，踢，踢，踢，斷腳，踢，踢，踢，斷腳，五、六、七、八，踢三下，跳，踢三下，跳，五、六、七、八，一、二、三，一、二、三。五、六、七、八，踢三下，跳，踢三下，跳，好。做習慣了，這動作其實毋會講當難。聽音樂个時節，五、六、七、八。踢，換腳，踢，換腳，兩下，換腳，兩下，換腳，三下，換腳，三下，換腳。慢慢仔做第一擺，踢一下，換腳，踢一下，換腳，兩下，踢，兩下，三下，三，一、二、三，五、六、七、八，一，兩下，五、六、七、八，一，兩下，五、六、七、八，一、二、三、四，兩下。噠噠噠，咚，噠噠噠。都後背緊來緊遽，你練習个時節就踢一下，放，踢一下，放，兩下，放，兩下，放，三下，七、八，一、二、三。好，會緊來緊遽，慢慢仔做，踢一下，跳過來，踢一下，跳過來，兩下，一、二，放轉來，一、二，放轉來，三下，踏踏踏，踏踏踏。五、六、七、八，一、二、三、五、六、七、八。五、六、七、八。基本做兩下差毋多，踢兩下，跳，踢兩下，跳。好，三下你就聽音樂，做腳會較遽兜仔，踏踏踏，換腳，踏踏踏，換腳。好，下一隻動作，右腳，腳趾頭拉起來，手跈等右腳拉起來，放下來，上下，係，一、二个時節，兩隻腳外擺打開來，過向底肚夾起來，變外擺內擺，好，腳徛起來，放下來，打開來，收落來。五、六、七、八，右腳，腳趾頭上下，腳外擺內擺，三、四，一、二，左腳，腳趾頭上來，打開來。五、六、七、八，一、二、三、四、五、六、七、八。好，前面个力量，腳趾頭，過兩隻手。一、七、八，and一。過兩隻腳，and一。夾起來，打開來，夾起來。手个動作，手拉起來，過打開來，收起來。腳趾頭放下來，跈手摎腳个動作共樣，打開來，收起來。左腳放下來，打開來，收起來。五、六、七、八，一、二，一、二，五、六、七、八，一、二，一、二。看一擺腳个動作，右腳腳趾頭徛起來，放下來个時節，兩隻腳先打開來，對後背打開來，再過夾落來底肚，好，左腳徛起來，腳趾頭放下來，打開來，再過收落來，手放下來，夾，放下來，夾。聽音樂做一擺，五、六、七、八，一、二，一，二，五，六，七，八，一，二，四，五，六，七，八。五，六，七，八，一，二，三，四。好，慢仔再過一擺。右手，兩隻手，右腳，腳膝頭，徛起來，放下來，打開來，收，左腳，腳膝頭，放下來，打開來，收。好，第一隻，踢右腳，踢，跳，踢，跳，恁樣做兩下就好，一，二，跳，一，二，跳，過腳膝頭，徛起來，放下來，夾，徛起來，放下來，夾。五，六，七，八，踢，跳，踢，兩下。做一擺，聽音樂。五，六，七，八，踢，跳，踢，跳，兩下，兩下。五，六，七，八，踢，踢，兩下，兩下。好，做个時間愛聽音樂。像你自家在唱歌一樣个，去聽這音樂。第一隻，踢右腳，跳，踢左腳，跳兩擺，兩擺。右腳腳膝頭，放下來，夾。左腳腳膝頭，放下來，夾。五，六，七，八，一，二，三，四，六，七，八。五，六，七，八，一，二，四。五，六，七，八。好，有跈上無？慢慢仔做一擺。右腳踢出去，愛停到這片，跳過去。跳過去時个兩隻腳愛共下下來，停等，放下來，踢，停等，放下來，兩下，一，二，一，二，停等，跳下來。過兩隻手徛起來放下來，右腳腳膝頭。夾腳个時節，目企等做。夾腳个時節，打開來，身體跍下來。做个時節，恁樣較毋會跌倒。企等做个時節，會搖，吼。腳膝頭放下來，腳打開來个時節，身體跍下來，腳膝頭夾起來。會，腳收落來个時節，腳膝頭會打開來，換一擺，夾起來，打開來。右手，腳膝頭，放，夾起來，換左腳，放，夾起來，打開來。五、六、七、八，一、二、三、四。第一隻踢腳，踢，放，踢，放，兩擺，放，兩擺，放，放，跍下來，放，跍下來。聽音樂試一擺。五、六、七、八，一，兩擺。五、六、七、八，一、二、三、四，兩擺，兩擺。五、六，跈上哦，踢腳，一、二、三、四，兩擺，兩擺，放，跍下來。有聽懂無？好，慢慢仔，記得練習愛聽音樂，音樂聽个時節，身體正跈等動。像自家在唱歌一樣仔，你愛捉著音樂个速度，恁樣聽。好，盡量去練習啊，動作慢慢仔做，像翕相樣仔，停等，做，停等，做，一步一步慢慢仔，停到哪放下來，嘛去看若个動作。好，徛起來，放下來，跍下來，夾，放下來，跍下來，夾。好，換歡迎收看《福氣來好好運動》，𠊎係毛毛老師。街舞恁樣有熟事無？